네, 지금부터 벽난로 배트에 불을 한번 붙여보도록 하겠습니다. 먼저 불을 붙이시기 전에 해주셔야 되는 것은 이제 소시계, 신문지, 쪼갯목 이렇게 준비해 주시면 되시고, 최초에 불을 붙이시기 전에 화실 문을 이제 개방을 하신 후에 화실 상단 부분을 좀 예열을 해 주셔야 됩니다. 그러니까 지금 보시는 것처럼 이제 가스토치로 이렇게 상단 부분을 이제 예열해 주셔야 되는데, 그 이유는 처음에 최초에 불을 붙이셨을 때 화실 앞쪽으로 이제 연기, 그러니까 즉 실내로 연기가 나오는 것을 미연에 방지하기 위한 작업이기 때문에 반드시 3분에서 4분 정도는 예열을 좀 해주셔야 됩니다. 그리고 이제 장작을 넣고 불을 한번 붙여보도록 하겠습니다. 이제 조말 한번 해보도록 하겠습니다. 그리고 불을 붙이신 후에 문을 완전히 닫지 않으신 상태에서 살짝 이렇게 걸쳐만 주신 상태에서 20분에서 30분 정도 더 추가 예열을 하신 후에 문을 닫고 사용하시면 됩니다.